กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ คุยและข่าวทางช่องตามติดชีวิตอีสานโดยกับผม ทิดแดงคนไข่ เป็นผู้ดำเนินรายการนำเอาข้อมูลแนวทาง เรื่องราวข่าวคราวที่น่าสนใจ หลายสำนัก หลายอาจารย์ หลายแหล่งข้อมูลเพิ่นเอื้อเฟื้อแบ่งปันมาเนาะนะครับ พ้อกันคลิปนี้ 10 นาฬิกา 19 นาที 11 ตุลาคม 2568 สิพาพี่น้องมาตามต่อข้อมูลแนวทางนะครับ คุณแม่มุกดาหารเพิ่นแบ่งปันมาพี่น้องครับ แม่เพิ่นฝันว่าผีบังบดมาหาเพิ่น นั่งเบิ่งอยู่หลายงวดแล้วว่าซั่น เป็นจั่งใดคือมีตั้งแต่ผู้มาตั๋วแท้ว่าซั่น อดบ่ลนทนบ่ไหว เพิ่นก็เลยบอกเลขมาหางหนึ่งพี่น้อง ถืกแล้วอย่าลืมหาให้กินเด้อเพิ่นว่า มีความน่าสนใจเด้อพี่น้องครับ บ่ควรสิพลาดด้วยเหตุผลประการทั้งปวง พี่น้องผมนะครับ ทิดแดงแบ่งการสนทนาออกเป็นสองตอนเด้อ เป็นการทำนายตัวเลขนะครับ ทั้งข้อมูลภาพและข้อมูลเสียง ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องครับ เสียพี่น้องฟังนะครับ คุณแม่มุกดาหารเพิ่นเว้าสู่ฟังเป็นตอนแรกนี่ เพิ่นเว้าเกี่ยวกับข้อมูลแนวทางเลขปู่นาคซะก่อนนะครับ พี่น้องครับ อยู่บ้านบ่ตอนนี้ อยู่บ้านแม่ครับ ลงเบิ่งของเพิ่นมาย้ำอีกดูหั่นกับของย่านะ ผู้ใดมาย้ำแม่ อันปู่นาคแล้วมาย้ำนะ ปู่นาคเพิ่นมาย้ำ เออ มาย้ำโตของที่อาจารย์แม่เอาให้นะนะ บัดนี้เพิ่นมาเพิ่นก็มาย้ำในโตของอาจารย์เอาให้นะ โอ้ มันก็เลขใกล้เคียงกันอยู่ บัดนี้ย่าขาวมา ลาวละมาถามแม่เดี๋ยวนี้ ลาวว่า 1 ชั่วโมงเป็นกี่นาที ลาวว่า โอ้โห ครับ แม่บ่ฮู้จักว่า 1 ชั่วโมงมันเป็นจักนาที เออ 60 นาทีครับ เออ แม่ก็บ่ได้สนใจเนาะ บ่เคยได้อุ่นนำอันนี้ปานใดนะ ครับ อันนี้มาลาวก็มาย้ำ มาอีกมื้อคืนลาวก็มาอีก มื้อนี้นั่นแม่นอนช่วงเที่ยงๆ เพิ่นก็มาอีก มาเพิ่นก็เลยบอกว่า 1 ชั่วโมงน่ะมันมีกี่นาทีลูก ตอบปู่หน่อย ลาวว่า มาย้ำอีก เออ แม่ก็เลยว่าลูกบ่จัก บ่จักว่ามันมีจักนาที ก็ตอบบ่เป็นแล้ว แม่ก็เลยเว้านำลาวแนวนี้นะ เพิ่นก็เลยว่า ทำไมตอบไม่ได้ เพิ่นว่า ตอบบ่ได้แล้ว มันบ่จัก ก็เลยว่า บัดนี้ย่าลาวก็มา บัดนี้แม่นั่งสมาธิอิหยังบ่ได้ฝันเลย อันนี้ย่าลาวมา มาฮอดลาวแล้วเอาเสือมาให้แม่ เสือน่ะเสือใหญ่ลายอ้าปากป่องๆ นะ มันก็เข้าอยู่ในนามของเพิ่นตัวนี้อยู่ ซั่นคันว่าเป็น 60 นาทีเนาะ ครับ สามองค์นี่ให้เลขตัวเดียวกัน ก็สิว่าจั่งซั้น โอ้ นามเสือมันก็มี 06 ให้เนาะ ครับ นามเสือน่ะ 064686 064686 เออ ในนามเสือนั่น ครับ บัดนี้ลาวมาย้ำใน 1 ชั่วโมงมันมีกี่นาทีนะ มันก็ คันจะว่ามี 60 มันก็สิเข้านำ 0660 เพิ่นนั่นแหล้ว แม่นแม่ เออ ในล่างเพิ่นนี่แหล้วบาดนี้ แต่ว่าปู่นาคว่าอันตัวบนน่ะ ตัวไหนตัวเลขมันเป็นตัวเดียวกัน ลาวว่า บัดนี้แต่มันเป็นตัวเดียวกันก็มีแต่ 9 กับ 6 ที่เพิ่นให้ 907 เด้เนาะ ครับ จ้า ถ้าแม่นว่าเฮาสิกลับสิหมุนน่ะนะ ทีแรก แต่ว่าตัว 07 ลาวก็ยังบ่ติงบ่หยัง ลาวก็ยังนิ่งอยู่นะ ในตัวเพิ่นเน้นไว้แต่ก่อนน่ะ ยังบ่ทันนั่นติ เออ ลาวบ่เว้าถึง ลาวนิ่ง ลาวเซย ลาวบ่คุยเรื่อง 07 เลยนะ ครับ มีแต่ลาวมานี่ หรือเพิ่นสิเอาตัว 60 นี่มาบังแม่บ่ ไผมาก็มาย้ำตั้งแต่อยู่ในตัว 60 นี่นะ เออ เฮาก็บ่ว่าดอก คันเพิ่นบังก็บ่เป็นหยัง เพราะว่าเฮาก็หมุนเอาอยู่แล้วเนาะ ในสามตัวน่ะเนาะ แม่น พี่น้องเพิ่นมักนำ เพิ่นสิตัดเอาดอกแม่ เออ เพิ่นก็สิตัดเอาใน 907 นั่นจั่งซี้นะ ครับ อันนี้มาอันกับโตอันที่แม่ฝันว่างูเกี่ยวขาแม่ เพิ่นก็นิ่ง ตัวนี้ก็บ่ติงบ่หยัง บ่เกี่ยวบ่หยัง เซยอยู่ บ่ฝันเกี่ยวนั่นนะ เออ มันก็อาจจะ มันมีบนมีล่าง มันอาจจะออกของเพิ่นก็ได้เด้เนาะ ครับผม บัดแม่มาคิดว่า เลขงูนี่มันมีสอง มันมีสองอยู่ มันก็เป็นนั่นเลขสองคู่เนาะ คันมันบ่มาใน 72 มันก็สิ 32 แหละ แต่ว่าฝันแต่คนมาอยู่นำน่ะสามคน สามคน หรือสิเข้าเป็น 32 ในงูของปู่น่ะบ่ ครับ สองหาง 32 72 ว่าซั่นเด้เนาะแม่เนาะ เออ 32 72 แต่ว่าแม่นั่นเว้าตรงนี้คือเพิ่นมาย้ำมาอันนี้ แล้วเพิ่นสิมาบังแม่บ่ เพิ่นก็มาถามแม่สองคืนสามคืน บัดมื้อคืนนี่แม่จุดธูปถวายส่งออกพรรษาเพิ่น ส่งมื้อนี้ขึ้นขันคืนนี้ เพิ่นก็มาย้ำ แต่ว่า 1 ชั่วโมงมันมีกี่นาที มาย้ำแต่ตัวนี้นะ บัดนี้นะ หรือเพิ่นสิย้ำเป็นเลขลาง ตัวนี้มันสิเป็นลางคือเพิ่นเว้าบ่เนาะ บัดที่เพิ่นเฮ็ดเสือให้เบิ่ง แม่ก็เลยว่ามันเข้า 60 เพราะว่าเลขเสือมันอ้าปาก มันเป็นเสือใหญ่ คันเพิ่นสิบ่ว่าเอา 60 มาบังก็อยู่ในนามเสือแหน่สิเนี่ย ครับแม่ บัดย่าลาวสิเมือ บัดพวกเพิ่นสิเมือ เพิ่นหยังนั่น เพิ่นน่ะกระซิบหูแม่ว่า หกมาแน่นอน ลาวว่าจั่งซี้นะ บัดสิเมือกระซิบบอกว่าหกมาแน่นอน เออ ลาวว่าบัดสิเมือ บัดอันนี้ลาวว่าหกมาแน่นอน ลาวว่า โอ้ เออ ออกให้แม่ถอน แม่ก็ยังว่าสาธุถอนเนาะ ครับแม่ แต่ว่ามักคักอยู่เด้ 60 นะ แม่มัก คันแม่นว่ามันลงหลักหก คันมาหลักหนึ่งก็คือ 61 เนาะ ครับ สองหลัก อันในหกนี่แม่ให้ 60 กับ 61 กันไว้ ในหกเนี่ย เออ ในหลักหกนี่แม่ให้แต่ 61 กับ 60 ครับ เพราะว่าลาวบอกว่ามันหกมาแน่นอน ลาวบอกหกตัวเดียวนะ โอ้ เพิ่ม 61 อีกหางหนึ่งเนาะแม่เนาะ เออ หางหนึ่ง เพราะว่าลาวบอกว่าหกหยัง ลาวมีแต่บอกว่าหกมาแน่นอน ก็ลักษณะว่าหกเดียวโลดนะ คุณแม่มุกดาหารนะครับ เป็นเลขย่านาค แล้วก็เป็นเลขชุดเน้นของปู่นาคเด้อนะครับ นามเสือพี่น้อง 06 46 86 แล้วก็เพิ่นเติม 61 มานำนะครับ หางหนึ่งเนาะ สามตัว 406 กับ 461 อันนี้เป็นเลขนามเสือนะครับ ส่วนว่าเลขปู่นาคนี่เพิ่นเน้นสองหางนะครับ พี่น้อง ที่เพิ่นเน้นเด้อ เพิ่นเน้น 72 กับ 60 นะครับ พี่น้องครับ อันนี้คือเลขปู่นาคนะครับ คณะกรรมการวัดพร้อมทั้งชาวบ้านหนองจิกมีความยินดีนะครับ ขอเชิญพุทธศาสนิกชนทั้งหลายนะครับ ร่วมเป็นเจ้าภาพทอดกฐินสามัคคี ทอด ณ วัดหนองจิก ตำบลบ้านกู่ อำเภอยางสีสุราษฎร์ จังหวัดมหาสารคาม พี่น้องครับ ในวันอาทิตย์ที่ 26 ตุลาคม 2568 ขึ้น 5 ค่ำเดือน 12 ปีมะเสงละ มื้อนั้นก็ได้เด้ เพื่อสมทบทุนบูรณะปฏิสังขรณ์เสนาสนะถาวรวัตถุต่างๆ เนาะ ในวัดหนองจิกนี่ล่ะนะครับ ทิดแดงกะขออนุญาตเล่าพี่เล่าน้องเด้อนะครับ พี่น้องผู้ที่มีจิตเป็นไทยใจเป็นกุศลเนาะนะครับ เอาบุญใหญ่นำกันนะครับ พี่น้องครับ กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ นะครับ เอาบัดทีนี้ สิให้พี่น้องฟังที่คุณแม่เพิ่นเว้าถึงผีบังบดนะครับ ฮัลโหลครับ ฮัลโหลจ้า ครับแม่ ว่างบ่ ครับ ว่างอยู่ครับแม่ครับ เฮาสิลงเบิ่งอยู่บ่ ว่าจั่งใดแม่ อันใด อันมื้อออกพรรษานั่น เพิ่นมา อัน สิเป็นปู่หรือสิบ่แม่นปู่แหละ เพิ่นมาแต่เมืองลาว เพิ่นว่าเพิ่นเป็นผีบังบด ใส่ชุดขาวเลยมา เพิ่นว่าเพิ่นเป็นผีบังบด เออ เพิ่นว่ามาจาก เพิ่นเป็นผีบังบด เพิ่นว่า เอ้า มาแนวใด มาหาลูกหาเต้าเฮ็ดแนวใด แม่ก็เลยว่านำเพิ่นนะ เพิ่นน่ะว่า นั่งเบิ่งยามใดก็ คือมีแต่ผู้มาตั๋ว แต่บ่เพิ่นสิมาตั๋วเฮาไว้เนาะ โอ้ ครับ ครับแม่ เพิ่นว่านั่งเบิ่งยามใดก็คือมีแต่ผู้ให้ตั๋ว มีแต่ผู้ตั๋วแท้ เพิ่นว่า ให้เลขนั่นน่ะ เออ เพิ่นว่าพวกอันนั้นให้คือมีแต่ตั๋วแท้ เพิ่นน่ะเว้าแนวนี้ นึกว่าเพิ่นสิมาเฮาบ่ เพิ่นสิมาตั๋วตื่มอยู่บ่ว่าติ สิมาตั๋วตื่มบ่ หรือว่าใด แต่ว่าของปู่มันหั้นยังนิ่งอยู่เนาะ เพิ่นว่าจั่งใดแน่ล่ะแม่ บัดนี้ลาวละว่า อัน ปู่น่ะนั่งเบิ่งหลายมื้อแล้ว อีโตนชาติเด้ เพิ่นว่า อันเจ้าไปออกพรรษามื้อนั้นก็บ่ขวางเมือหาปู่ เพิ่นว่า เอา บ่ได้เมือเด้ แม่ อันลูกก็ไปแต่ธาตุพนมกับในมุกดาหารนี่เด้ มันคบกัน แม่ก็เลยว่า เพิ่นน่ะว่าแม่น่ะบ่ไปหาเพิ่นอยู่เมืองลาว บัดนี้เพิ่นน่ะว่านั่งเบิ่งแหละ อีโตนชาติเด้ เพิ่นว่า เพิ่นก็เลยมา เพิ่นว่า มาฮอดมาเฮ็ดแนวใดไปแนวใดลูก อันแม่ก็เลยถาม เจ้าเห็นอยู่บ่เมืองบังบดน่ะ เพิ่นน่ะ บ่เคยเห็นเด้ ฝันเห็น ฝันก็ยังบ่ฝันเห็น ก็เลยว่า จักมันอยู่สิใด เพิ่นก็เลยว่า เมืองบังบดเมืองลาวนั่นอยู่เมืองเซโน เพิ่นก็เลยเว้าแนวนี้นะ อยู่เซโน เออ โอ้ย แสดงว่าปู่องค์ดำมาแต่เซโนเด้นี่ ซั่นดอก หม่องเฮาเคยไปบวงสรวง ครับ พวกแม่เพิ่นบ่ได้ไปนะ สูตรนี้นะ อัน มาเพิ่นน่ะว่า เบิ่งสิให้นี่ เพิ่นว่า ซื้อเอา เพิ่นว่า เลขนั่น คันมึงอยากกินน่ะ มึงซื้อเอาตัวนี้แหละ ลาวละเว้าจั่งซี้นะ มึงอย่าไปเอาตัวอื่น ลาวละเว้าให้ฮ้าย ลาวมีแต่กูมึงกับแม่ หากแต่ว่าลาวเป็นผู้เฒ่าเด้ ครับ 507 น่ะ มึงบ่ได้ มึงบ่จื่อ มึงบ่เอาบ่ เอ้า มันก็เข้ากับเลขปู่นาคอยู่เด้ ซั่น 07 มันให้ 907 น่ะ ลาวว่าหลักร้อยมันบ่ถืก ลาวว่า 507 น่ะ มึงซื้อเอา เพิ่นเลยว่า เอ้า คือเว้าในนั้นก็เลยว่า เขาให้บ่ถืกก็นั่งเบิ่งหลายมื้อเลย เพิ่นน่ะว่า เพิ่นก็เว้าภาษาลาวนำแม่แนวนี้แหละ บ่ได้เว้าไทยเว้าหยัง ครับ เออ บัดนี้เพิ่น มึงสิเอาอยู่บ่หรือบ่เอา เพิ่นก็เลยเว้านำแม่นี่ มึงสิเอาอยู่บ่ เพิ่นก็ฮ้ายเนาะ แม่ก็ว่าเอาอยู่เนี่ย คันเขียนให้ คันบ่ถืกนั่น บ่ได้เลี้ยงได๋ คันไปต่อไปนี่บ่ได้เฮ็ดนำได๋ ผีบังบดก็ได้ ครับ เพิ่นก็เลยว่า อัน เมืองผีบังบดก็มีเลขคือกันนะ มึงบ่เอิ้นหาจักเทื่อ เพิ่นว่า เอ้า บ่จักผีบังบดจักเทื่อ แม่ว่าจั่งซี้นะ เพิ่นก็สิว่า กูก็บอกเป็นตั๊ว ภาษาบอกเลข เพิ่นสิว่าจั่งซั้นบ่คือแม่ จั่งว่านั่นเด้ อันของพัดไปถือพญานาคมานี่ แม่ก็บ่ได้เคยเกี่ยวกับผีบังบดจักเทื่อเนาะ ก็มีคือกันตัวเลขผีบังบดก็ได้ติ แต่อยู่เมืองผีบังบดก็มีเลขคือกัน เพิ่นว่า เขาให้แม่นพร้อม เพิ่นว่า เอ้า นี่ว่าจั่งซี้นะ อย่ามาตั๋วลูกเด้ ก็เลยว่า สิตั๋วเฮ็ดหยัง เพิ่นว่า เฒ่าพอตายเด้ เพิ่นว่า เพิ่นก็เว้าให้ฮ้ายจั่งซี้นะ บ่แม่นเพิ่นเบิ่งโดนแล้วเพิ่นสิคันแข้วบ่แม่ จั่งว่า มันว่าเบิ่งมื้อใดก็มันบ่ถืกนี่ เพิ่นว่า แต่ว่าท้ายมันก็คือกันอยู่เนาะ เพิ่นว่าหลักร้อยมันบ่ถืก เออ แล้วว่าหลักร้อยน่ะมันบ่ถืก มึงรู้จักอยู่บ่ว่ามันบ่ถืก เพิ่นว่า เอ้า มันบ่ถืก เอาใส่ให้โลด ก็เลยว่าคันมันสิถืกน่ะ คันมันถืกอีหลีนั่น สิเอิ้นหาอยู่ ก็เลยว่าลูกสิบ่ลืมดอก อันนี้คงบ่เคยเห็นผีบังบดมาหาจักเทื่อ แม่ก็เลยว่า ครับ บัดนี้เพิ่นว่าเลี้ยงผีบังบดน่ะมันบ่ได้ยากดอก เพิ่นว่า เออ อัน คันมึงถืกน่ะ มึงก็เลี้ยงน่ะ ผีบังบดน่ะ เพิ่นว่าเมือง อันเพิ่นน่ะบ่มีคนไปเลี้ยงไปเกือ บ่มีคนเอิ้นหาแล้วว่ะ โอ้ ครับ เออ โอ้ย บ่แม่นสิคิวของเพิ่นอยู่ติแม่ คันว่าจั่งซั้น จั่งว่านั่นแหละ แม่ก็ว่าเพิ่นสิมาตั๋วแม่บ่ นี่ คันบ่มีคนเอิ้นหาเพิ่นจักเทื่อนี่ เพิ่นบ่ตั๋วเด้แม่ จั่งว่าแหละ ลาวว่าบ่มีคนเอิ้นหาจักเทื่อ เลี้ยงหยังเขาก็บ่เอิ้นหา เฮ็ดบุญบ้านบุญเมืองก็บ่เอิ้นหาจักเทื่อ ผีบังบดนั่น มันผีคือกันเด้ เพิ่นว่า เป็นหยังมนุษย์มนาจั่งบ่เอิ้นหา จั่งใด๋พ่อแม่บ่พาเอิ้น แม่ก็เลยบอกจั่งซี้นะ บัดนี้ลาวว่าคันมึงซื้อมึงถืกนั่น มึงอย่าลืม ลาวว่า เอาข้าวจี่กับน้ำอ้อยไปให้ ลาวว่า ข้าวจี่กับน้ำอ้อย จี่ข้าวบ้านเฮานะ กับน้ำอ้อย ลาวเว้านะ คือกินง่ายแท้แม่ เออ เพิ่นสันง่ายแต่ว่าเนาะ เพิ่นว่า คันมึงถืก มึงอย่าลืมเอาไปให้ เพิ่นว่า เออ คันถืกแล้วสิความไปโลดแหละว่ะ ครับ คันบ่ตั๋วนั่น แม่ก็เลยเว้านำเพิ่นแนวนี้เนาะ มึงอย่าไปเอาตัวอื่นงวดนี้นะ เพิ่นว่า ข้อยเลยว่าลาวหรือไทย ก็ไปกรุงเทพฯเลย เพิ่นว่า ไปกรุงเทพฯ เออ ลาวว่าไปกรุงเทพฯ มันก็สิเป็นเลขไทยแหละเนาะ ครับพี่น้องครับ 507 เด้อพี่น้องเด้อ 507 พี่น้องผมเม็ดเดียวนี่ล่ะนะครับ คันมักก็ย้ายในเด้อ ย้าย 50 ย้าย 57 ย้าย 07 จั่งซี้แหม คันขึ้นมักก็ได้เด้ เพิ่นว่าบ่มีผู้ใดเอิ้นหาจักเทื่อ เขาเฮ็ดบุญบ้านบุญเฮือนบุญใดก็บ่มีผู้เอิ้นหาผีบังบดว่าซั่น ผีบังบดก็กินเป็น เพิ่นว่าจั่งซั้นนะ นะครับ บอกเลขเป็นคือกันเพิ่นว่า เอา นะครับ ย้ำว่าเป็นการทำนายตัวเลขเด้อพี่น้องครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนนะครับ เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกัน แต่ต้นจนจบคลิปนะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ